제133편 다윗의 시 형제가 연합하여 동거하미 어찌 그리 선하고 아름다운고 나는 길이오 진리오 생명이라 우리를 지하께서 인도하시고 생명의 길로 부르셔서 인도하시는 우리 주 예수 그리스도의 무한하신 은혜와 영원히 함께 하심하고 약속하신 우리 아버지 하나님의 극진하신 사랑하심과 보혜사 성령님의 일원의 주교통 충만하심의 은혜가 오늘 아버지께 영광 들리는 불혜피 모든 회원들 머리머리 위해와 귀한 장소를 제공한 생명나무교회 위해와 단행목사님과 우리 모든 본석들 사역들 위해 이제부터 영원토록 함께 있을지어다 아멘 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 아멘